ดูแล นะ หลุมละสาม หลุมละสาม แบ่งกั๋นไป ขกู่นี้ดูบ่อแก้ว ขกู่นี้ดูบ่อ นะ สามขกู่นี้ดูบ่อแก้ว สามขกู่นี้ดูบ่อคำ สามขกู่นี้ดูบ่อเงิน ป๊อดโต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  อยู่ดีมีสุข แต่ว่าภายใต้ข้อแม้ว่า ทุกคนนะ ตี้จะมาขอเนี่ยต้องมีศีลมีธรรมนะ บ่ละโมบโลภอำนะครับ บ่แกล้งมาเวียนไปเวียนมา มาฮับตานไปแล้ว ปิ๊กไปแหม ตรงตุ๊เจ้าเปิ้นบ่หื้อ ตุ๊เจ้าเปิ้นจ๋ำอ่ะเดียวอ่ะ แจกนะ มีหันครูบาหลายท่านเปิ้นจ๋ำเก่งเนี่ยนะครับ หมู่นั้นเปิ้นจ่ายตังค์อย่างครูบาเทืองเนี่ยง่ายๆ เนี่ย บางคนเนี่ยเปิ้นจ๋ำเลยนะ สองเตื้อเปิ้นอ่ะ เปิ้นหื้อทีละ 100 เนาะ แจกทีละ 100 ไปเตื้อเดียวบ่ปอ เขาจะไปเอาสองเตื้อ สองเตื้อครูบาเปิ้นก็ยังหื้ออยู่นะ พอเตื้อตี้สามว่า ครูบา เออ มึงไปเต๊อะ มึงไปไก๋ๆ กูจ๋ำมึงได้อยู่ ครูบาเทืองเปิ้นว่า กูจ๋ำมึงได้อยู่เนี่ย ล่าสุดตี้งานป้อสมบูรณ์ กันทปาเนี่ย ครูบาเปิ้นก็แจกกู้คืนนะ แจกกู้วันนะนะครับ แจกไอ้ตะโฮงตานเป๋นเงินนี่นะ แจกแบงค์ร้อย แบงค์ร้อยทั้งนั้นนะนะครับ เปิ้นแจก บางคนขี้โลภ เวียนเอาสองเตื้อ ครูบายังหื้ออยู่นะ ยิ้มอยู่ พอเตื้อตี้สาม ครูบาด่าเลย หลบหายแซบนะ เนี่ยคนมันขี้โลภ บ่อเงิน บ่อแก้ว บ่อคำนี่ก็เหมือนกั๋นนะฮะ นะ ตี้พระอินทร์ทรงประทานหื้อมาเนี่ย บอกว่าจาวลัวะจะต้องมีศีลมีธรรม บ่โลภอำนะครับ เอาไปของตั๋ว ถ้าจะอั้นปุ๊บก็จะได้สมปรารถนากู้อย่างอะ ตั้งจิตอธิษฐานเอา เปิ้นพิสูจน์ใจ๋ได้ว่าตั๋วเก่าเป๋นอย่างใดนะฮะ ก็ทำหื้อจาวลัวะปิ๊กมามีความสุข ผีก็บ่หลอก เงินก็มี คำก็มีนะฮะ ก๋านก็เยียะสะดวกสบาย จ๋นก๋านตี้จาวลัวะนะครับ มีบ่อเงิน บ่อแก้ว บ่อคำ สามบ่อเนี่ยนะครับ เป๋นตี้ระบือลือไก๋ครับ จาวเมืองต่างบ้านต่างจองอยากจะได้เนาะ อยากจะได้มาขอเอา บางคนก็มาขอดีๆ ยกมือไหว้ไป่มือสา บางคนบ่เอา เอาก๋ำลัง เอาก๋องทัพบ้านตั๋วเก่ายกมาตวย เออ ยกมาตวยนะครับ โอ้ จ๋นจาวลัวะตกใจ๋ต้องไปแจ้งพระอินทร์น่ะ ยกมือไหว้ไป่มือสาแจ้งพระอินทร์ท่าน พระอินทร์ท่านก็เลยนะครับ หื้อยักษ์สองต๋นนี่นะ ยักษ์สองต๋นนี่นะ นะครับ บอกว่ามันเป๋น ถ้ามันเป๋นอย่างอี้ปุ๊บนี่มีปัญหาแน่นอน เฮ้ย สูเขาไปขุดเอาปู๊นเน่อ ขุดเอาเสาอินทขิล เอาอินทขิลน่ะมาไว้ก๋างเมืองนี้นะครับ หื้อคนได้กราบไหว้ปู๋จา แต่นะครับ ก็ยังบ่อเงินบ่อคำยังอยู่ตี้เดิมอยู่นะครับ คนบางคนก็ทำต๋ามสัญญานะ แต่บางคนก็บ่ทำต๋ามสัญญา พอบ่ทำต๋ามสัญญา ยักษ์ขี่ขโมดสองตั๋วนี้โขด ขนเอาเสาอินทขิลตี้ตั๋วเก่าแบกมาเนี่ยนะ ตั้งแต่แรกมา ปิ๊กไปบนสวรรค์ โป๊ด เต้ากำนั้นนี่ บ่อเงินบ่อคำบ่อแก้ว หายไปตึงหมดเลยนะครับ หายไปตึงหมดเลย บ่สามารถจะไปขอแก้ว ขอเงิน ขอคำ ขออะหยังสตางค์ได้แหมแล้ว สร้างความเศร้าอกหมองใจ๋ครับ บ่ต้องโทรมาเต๊อะเน่อ บ่ว่าใผก็ต๋ามแต่อย่าเพิ่งโทรมา ผมจะไม่รับสายเด็ดขาดนะครับ จ๋นผมกว่าผมจะอู้จบเน่อ ถ้าท่านฟังอยู่นี่นะ ถ้าบ่ฟังก็แล้วไป ผมก็บ่ฮับเหมือนกั๋นนะครับ เพราะผมบ่ฮับ เพราะผมอู้บ่จบเตื้อ ผมบ่ใจ้ท่าน สส. ด็อกเตอร์เพชรวัฒน์นะครับ เปิ้นใจ๋ดีเกิน แต่ผมบ่ใจ๋ดีขนาดนั้นเน่อ พอเสาหายไปแล้วครับ โอ้ย จาวเมืองหม่นหมองกึ๊ดเติงหาเสาอินทขิลตี้เกยได้ขอนั้นขอนี้ได้มาปกปักฮักษาเวลามีเพศมีภัยนะครับ ก็มีจายคนนึ่ง เปิ้นนุ่งขาวห่มขาวนั่งปฏิบัติธรรม ได้ระลึกเถิงเสาอินทขิลเป๋นเวลา 3 ปี๋อะ เนี่ย มีต้นยางนาอยู่ต้นนึ่งนะ เปิ้นนั่งอยู่ใต้ต้นยางนานะครับ ปฏิบัติธรรม 3 ปี๋อะนะ ฮักษาศีลแปดนะครับ ปฏิบัติธรรม บ่ล่วงละเมิดหยังสักอย่างจ๋นครบ 3 ปี๋ ปรากฏว่าพระอินทร์ได้แถลงตั๋วมาเป๋นพระเถระนะ รูปนึ่ง ซึ่งมีตบะแก่กล้า ได้แนะนำหื้อจาวลัวะว่า เออ อย่างอี้ก้า สูเขาปากั๋นนะ ขุดอ่างขางนะ อ่างขางก็หมายเถิงว่าอ่างกระทะนี่แหละ หื้อมันใหญ่ๆ เลิกๆ สัก 9 เมตร สัก 9 วา 9 ศอก อย่างหมดอะ 9 ศอกอะเนาะ แล้วก็ไปแป๋งไปปั้นฮูปแม่ญิงป้อจายสิงสาราสัตว์ต่างๆ นานา หื้อมันครบ 101 เนี่ย อย่างละ 101 นะ อย่าง 101 ภาษาเนี่ย แล้วก็เอาไปจ่อมลงนะ ไปสั่งลงในไอ้เหรอ อ่างขางนั่นน่ะ กระทะนั่นแหละ แล้วก็ถม แล้วก็กุมเสาอินทขิลไว้ตังบนเน่อ ปากั๋นบวงสรวงกราบไหว้ปู๋จาเตวบุตรเตวดา ปู่แสะย่าแสะ อย่างว่า อารักษ์เจนเมืองตี้มี 44 โตนี่นะ นะครับ หมู่จาวละก็ปฏิบัติต๋ามอั้นนะครับ ก็เลยมีประเพณีใส่ขันข้าวตอกดอกไม้เนี่ยนะครับ ตี้วัดเจดีย์หลวงมาจ๋นเถิงวันนี้นะ เออ นะครับ อ่ะ มาดูนี่กำว่า หลักฐานก๋านฮั้วมันเต๋มบ่อยิ่งกว่าบ่อนะ หมอป๋าคางดำ เปิ้นว่า ทำหื้อ กกต. ต้องเรียก สว. ไปรับทราบข้อกล่าวหาฮั้วเลือกตั้งนะครับ ไปเปิ้นฮ้องไปแล้วมาสี่ล็อตละนะครับ มี สว. เจอคดีฮั้วเลือกตั้งไป 100 กว่าคน พี่น้อง สัปดาห์หน้านี่นะครับ อาทิตย์หน้านี่ กกต. เปิ้นจะฮ้อง สว. ล็อต 5 และล็อต 6 ไปรับแจ้งข้อกล่าวหาฮั้วเลือกตั้งแหมหลายสิบคนพี่น้อง เต้ากับว่า สว. ชุดนี้เจอคดีฮั้วเลือกตั้งเข้าไปเกินเกิ่งสภาพี่น้อง แม่ลูกจันทน์บอกว่า โดยสามัญสำนึกนะ โดยสามัญสำนึกนะ นะครับ โดยสามัญสำนึกนะ โดยมาตรฐานจริยธรรม บรรดา สว. ตี้ถูก กกต. นะ แจ้งนะครับ กกต. เปิ้นแจ้งข้อกล่าวหาเนี่ย เป๋นผู้ตี้มีชนักปักหลังกว่า 100 คน ถือว่าเป๋นผู้มีมะละ มีมะลัง มีมลทินติดตั๋ว ควรหยุดปฏิบัติหน้าตี้ สว. ชั่วคราว โอ้ หื้อจะเยียะ ผมว่านะ หื้อหมูออกตั๋วเป๋น ออกลูกมาเป๋นคน เออ มันหื้ออยากฟังอยู่นะ จนกว่าก๋านข้อหาฮั้วเลือกตั้งจะได้ข้อยุติอย่างชัดเจน เปิ้นว่า แม่แนะนำ แม่ลูกจันทน์ คุณชูธงนะ เปิ้นแนะนำนะ ก๋านตี๋หน้ามึนบ่ยอมหยุดปฏิบัติหน้าตี้ สว. จะยิ่งทำหื้อภาพลักษณ์ของวุฒิสภาติดลบหนักกว่าเดิม มันสนนะครับ ว่าป้อมัน ป้อมันสนับสนุนเต๋มตี้ ป้อมันคือพลเอก ส มันว่านะ เออ แม่ลูกจันทน์บ่หันตวยตี้ประธานวุฒิสภา ซึ่งโดน กกต. แจ้งข้อหาฮั้วเลือกตั้งเช่นกั๋น จะรีบร้อนนัดประชุมด่วนวุฒิสภาในวันตี้ 30 ก็คือวันพูกเนี่ยเนาะ วันนี้ 29 เลยนะ นะ เพื่อลงมติตั้งกรรมการ ปปช. ชุดใหม่สามคน เพื่อตรวจสอบประวัติผู้ได้รับการสรรหาเป๋นตุลาการศาลรัฐธรรมนูญแหมสองคน ผู้ผ่านการสรรหาเป๋น กกต. แหมนึ่งคน รวมกั๋นแล้วเป๋นหก ก็หกคนนะพี่น้อง และผู้ได้รับเสนอจื้อเป๋นอัยการสูงสุดแหมนึ่งคน เป๋นเจ็ดคนพี่น้อง ถามว่าเยียะหยัง สว. ชุดนี้ควรชะลอก๋านลงมติตั้ง ปปช. ตั้ง กกต. และอัยการสูงสุดไว้ก่อนชั่วคราว แม่ลูกจันทน์เปิ้นก็หื้อเหตุผลว่าก็เพราะ ปปช. ก็ดี กกต. ก็ดี อัยการสูงสุดก็ดี เป๋นผู้มีอำนาจหื้อคนหื้อโต้ษสมาชิกวุฒิสภา และมีอำนาจตรวจสอบคดีฮั้วเลือกตั้ง สว. ตวย ก๋านฟั่งฮ้องประชุมวุฒิสภาโหวตเห็นชอบองค์กรอิสระ ในขณะตี้ สว. มีข้อหาฮั้วเลือกตั้งเกินเกิ่งสภา จะถูกผ่อว่า สว. เร่งรีบแต่งตั้ง ปปช. กกต. อัยการสูงสุด เปื้อหื้อมาตัดสินคดีความผิดฮั้วเลือกตั้งของตั๋วเก่า แน่ ตั๋วอย่างเช่น ปปช. ต้องฮับคดีฟอกเงินจากดีเอสไอ อัยการสูงสุดก็ต้องยื่นฟ้องคดีฮั้วเลือกตั้ง สว. ต่อศาลฎีกาแผนกคดีอาญาผู้ดำรงตำแหน่งทางการเมือง กกต. มีอำนาจหน้าตี้สอบสวนคดีฮั้วเลือกตั้ง สว. โดยตรง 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 แม่ลูกจันทน์ย้ำว่า วุฒิสภาบ่ควรดันทุรังนะครับ โหวตเห็นชอบกรรมการนะครับ องค์กรอิสระ ในขณะตี้คดีฮั้วเลือกตั้งยังคาราคาซังลูกผีลูกคนอยู่ ควรรอหื้อคดีฮั้วเลือกตั้งเคลียร์หื้อจบเหียก่อน ก้อยนัดประชุมวุฒิสภา เพื่อลงมติเห็นชอบองค์กรอิสระ ก็ยังบ่สายเกินเพล เปิ้นว่า เพราะทองแท้ย่อมบ่แพ้ไฟ นะฮะ ถ้า สว ส่วนใหญ่มั่นใจ๋ว่าตั๋วเก่าบ่ได้ฮั้วเลือกตั้ง ต๋ามข้อครหา หรือว่าข้อหาของ กกต. และ ดีเอสไอ แล้วไซร้ ก็บ่จ๋ำเป๋นต้องเร่งรีบลงมติแต่งตั้งกรรมการองค์กรอิสระหื้อทุลักทุเล เปิ้นว่า อันนี้เตือนแล้วนะโยม ถ้าไม่เชื่ออาตมาก็ตามใจ อันนี้ก็คือ สว ผมว่ายากนะ ยังหนานะ เฮาก็ว่ากิตติศักดิ์นะครับ แต่ก่อนเนี่ยตี้อยู่วัดอย่างบางเลน บางเลนเนี่ยนะ ตี้อย่างพูดอะ อันนั้นว่าหนาแล้วนะ ผมว่า สว ชุดนี้นี่หนา และไร้ซึ่งสามัญสำนึกที่สุด ผมว่านะ เพราะบางคนจบ ป.2 ก็มี บ่ใจ้ดูถูกนะครับ ผมถึงบอกว่าผมไม่ได้ดูถูก คนตี้จบอย่างก็จ้างเต๊อะ แต่คนตี้จะมาเป๋นถึงขั้นสภาสูงนะ หรือว่าวุฒิสภาได้เนี่ย มันต้องมีความฮู้ มีสามัญสำนึกพอสมควร บ่ใจ้เป๋นนักเลง ท้าตี๋ท้าต่อยนะครับ ไป โอ้ย อย่างสักอย่างบ่ยอมฮับ อย่างสักอย่างจะฟังนายเนคนเดียว จะฟังนายหนูคนเดียวอะ จะฟังพรรคภูมิใจไทยอย่างเดียวอะ ผมว่าบ่ได้ครับพี่น้อง นะฮะ อันนี้หันตวยเต็มตี้ครับ ตี้แม่ลูกจันทร์เปิ้นว่านะ แต่ผมว่ายากตี้ไอ้พวกนี้ ต่อมสามัญสำนึกมันบ่มีครับ มันบ่ใจ้อักเสบอย่างเดียว คือมันแหลกไปแล้วนะ อ่ะ มาฟังเพลงตี้นะครับ ป้านิดาขอมานะครับ ขอไพวรรณ ลูกเพชรมา มอบให้สามเพลงกันเลยนะครับ เดี๋ยวก็มาฟังเพลงแม่น้อยดอนเจียงเน่อนะฮะ อ่ะ ใต้เงาโศก จดหมายรักจากชายแดน และนิราศรักนครปฐมนะฮะ เอ๊ะ วันนี้ผมเปิดเพลงนักร้องตี้มีชีวิตกี่คนน่ะ มีชีวิตอยู่นะ วันนี้นะครับ มีชีวิตอยู่สองคน คือโฆษิต นพคุณ ยังอยู่นะ และก็ใผแหมโตน่ะ แหมคนตี้เปิ้นอยู่อะ เออ เพชรโพธาราม ยังอยู่ ฉันยังไม่ตายนะ แต่คนตี้ร้องเพลงนี้ต๋ายแล้วนะครับ สมนึก นิลเขียวนี่นะครับ ตวยไป ตวยสมนึก เออ บ่ใจ้ ต๋ายก่อนสมนึก ทองมาก่อนนะครับ ทองมาคือชลธี ทานทอง เพื่อนรักนี่แหละ ต๋ายก่อน ชลธีต๋ายทีหลังนะครับ สมนึกคนนี้ต๋ายก่อน ไพวรรณ ลูกเพชรต๋ายก่อนนะฮะ อ้าว ฟังเลย สามเพลงครับ จบลงไปแล้วครับ ของคุณไพรวรรณ ลูกเพชรนะครับ ศิษย์ของคุณครูสุรพล สมบัติเจริญนะครับ ล่าสุดนี่ก็เนาะนะครับ สมศักดิ์นะครับ วีโต้มติแพทยสภาหื้อลงโต้ษสามแพทย์กรณีจั๊น 14 โรงพยาบาลตำรวจนะครับ ก็วันเนี้ยนะครับ สมศักดิ์ ธนกฤษนะครับ จิตอารีรัตน์ ผู้ช่วยรัฐมนตรีประจำกระทรวงสาธารณสุข เปิดเผยกับผู้สื่อข่าวว่า ตามที่คณะกรรมการเสนอความเห็นสภานายกพิเศษ เพื่อพิจารณาตามมาตรา 25 นะครับ แห่งพระราชบัญญัติ พ.ร.บ. วิชาชีพเวชกรรม 2525 ได้ยื่นนะครับ ได้ยื่น เขาเรียกว่า ความคิดเห็นเสนอกั๋น คือขัด หมายถึงว่าวีโต้เนาะ วีโต้ก็คือตอบโต้อย่างประมาณนี้นะฮะ ความเห็นแย้งนะครับ กับแพทยสภาตี้หื้อลงโต้ษสามท่านนายแพทย์นะครับ คือในกรณีนี้เนี่ย โรงพยาบาลตำรวจนี่จั๊น 14 นี่นะครับ ก็มีแพทยสภา ถ้าเป๋นเรื่องของปกติธรรมดาทั่วไปมันก็บ่น่าจะมีปัญหา แต่พอดีนะครับ คนตี้เป๋นแพทยสภาบางคน แต่ส่วนใหญ่แล้วนะ ตี้นะ ได้เป่านกหวีดนะครับ มือนึ่งก๋ำหนังสือ มือนึ่งยังนกหวีดยังค้าง ยังอยู่ บางคนก็อยู่ไว้ตี้ในกระเป๋าเสื้อเนี่ยยังอยู่นะ บางคนยังอยู่กับกระเป๋าเสื้อนะครับ มันแสดงถึงความบ่บริสุทธิ์ใจ๋นะครับ มันก็เลยเป๋นตี้เคลือบแคลงใจ๋ วันนี้ท่านนายก ท่านรัฐมนตรีว่าการกระทรวงสาธารณสุขนะครับ คุณสมศักดิ์นะครับ คุณสมศักดิ์ เทพสุทิน เปิ้นก็เลยมีหนังสือวีโต้ไปนะครับ ก็ดูผลว่าจะเป๋นจาใด เนี่ยครับ คนเฮาถ้ามันบริสุทธิ์แต๊นะ ถ้ามันเกิดจากความจริงใจ๋ มันเกิดจากความบริสุทธิ์ใจ๋นะครับ บ่มีเคลือบแคลง บ่สงสัย บ่ใส่หยังเข้าไปนะครับ มันก็บ่น่าจะมีปัญหาหยัง แต่อันนี้ทำไปด้วยอคติล้วนๆ เนี่ย คือนายแพทย์เหล่านี้นี่ ในอดีตเฮาก็หันนะครับ ตี้ออกมาไล่นายกยิ่งลักษณ์ในสมัยนั้นน่ะนะครับ ปากยังเตี้ยบางกาบนกหวีดหลั่นเข้าคอ ออกบ่ได้เตี้ยก็มีนะ หายใจ๋ฟิวฟิวฟิวอยู่อะ เอาไปฝากตี้สุเทพพ่องก็มีนะ นะครับ เอาไปไว้ตี้นายแพทย์ณรงค์ อย่างนั้น วัฒนะ อย่างนั้น ตี้เป๋นปลัดเก่าอะ หลายอันเหมือนกั๋นนะ มันก็เลยทำหื้อสังคมเคลือบแคลงใจ๋ ว่าตี้คุณลงโต้ษแพทย์สามคนไปเนี่ย ลงโต้ษไปด้วยอะหยังนะครับ มันเป๋นจาใด อันนี้คือสิ่งตี้จะต้องติดต๋ามต่อไป พุทธเจ้าบอกว่า ถ้าเฮาจะไปสั่งสอนใผ จะไปบอกว่าจะหื้อใผแนะนำใผนะ เฮาต้องอยู่ในคุณธรรมนั้นเหียก่อน นะฮะ ถ้าเฮาอยู่ในคุณธรรม ถ้าเฮาบ่อยู่ในคุณธรรมนั้นแล้วไปว่าสอนคนอื่นเนี่ย จะต้องถูกตำหนิติเตียนว่า เป๋นจาใดก่อนตี้จะไปบอกหื้อคนอื่นแล้วคุณยังบ่เยียะอย่างอั้นนะ แต่ขณะตี้เมื่อใดตี้เฮามีคุณธรรมนั้นอยู่ในตั๋ว แล้วเฮาเอาไปบอกหื้อเปิ้นเยียะตวยเนี่ย อันนั้นจะบ่ถูกตำหนิติเตียนเมื่อลูน เฉกเช่นเดียวกับแพทยสภาตี้มีนายแพทย์สมศักดิ์ โล่ห์เลขา ถ้าผมจ๋ำบ่ผิดนะ นะครับ เพราะพวกนี้เป๋นหมอนกหวีดอยู่แล้วนะ นะครับ ก็เลยเป๋นตี้เคลือบแคลงสงสัยนะครับ ว่าคุณเยียะอี้ผิดจริยธรรม ผิดจรรยาบรรณ คุณมีจรรยาบรรณอยู่ไหม และตี้แน่ๆ ก็คือ ไอ้พวกนี้นะ ไอ้หมอ ไอ้วอกพวกนี้นะครับ ไอ้หมอวอกพวกนี้น่ะ มันไปด่าท่านนายกทักษิณในไลน์ ในกลุ่มไลน์ เปิ้นว่านัตถิโลเก อัน นัตถิหยังเหรอ นัตถิโลเกระโหนามะ ความลับบ่มีในโลก ใบบัวห่อจ๊าง ตางนาห่อหอย เส้นผมบังดอยตี้ไหนจักกุ้ม จักเอาวัตถาสิ่งใดห่อหุ้ม เหมือนห่อควันไฟนั้นไว้ เปิ้นว่า เออ ก็มันไปได้นะครับ จ๊างต๋ายตึงตั๋ว เอาใบบัวเข้าไปปิด มันมิดก่อ มันจะไปมิดอย่างไรเนี่ย คือใบบัวห่อจ๊างอะ มันบ่มิดนะครับ ตางนาห่อหอยเนี่ย มันไปได้นะครับ ตางนา ฮู้จักตางนา ละอ่อนลูกสัก 30-40 ปี๋ ให้ฮู้จักตางนาละ แม่ครูยาฮู้จักก่อตางนา น้ำตี้มันลงมาใจ๋คันนาเนี่ย โจก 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 มันก็จะเป๋นม่งอยู่ตี้หั้นเนี่ย หอยมันอยู่ตี้หั้น ตางนามันไปห่อหื้อมันนี่ได้อย่างไรครับ บางเตื้อเฮาแห้งแล้วเฮาไปขุด ขุด ขุดอะ มันบ่ใจ้ปะก้าหอยอย่างเดียวนะ ปะเผียป๋าหลิม ปะเผียกบอะ เพราะมันมุดอยู่ฮะ รอ รอหน้าฝนกั๋นออกมา มันออกมาป๋าดี มันบ่ต๋ายนะครับ ผมไปเกยปะหลายเตื้อแล้ว เป๋นละอ่อนเนี่ย ดังนั้นตางนาจะไปห่อหอยนะครับ มันมีกุ้มครับ แล้วจะเอาผ้าตี้ไหนครับ วัตถาคือผ้าเนี่ย ไปห่อควันไฟบ่หื้อมันลอยออกมาเนี่ย มันบ่ได้ครับ นี่คือว่าแพทยสภาเยียะอะหยังไว้นะครับ เกยในอดีตเนี่ย มันปิ๊กมาไล่ฟาดฟันตั๋วเก่าละ เงามันมาไล่ตวยละ เยียะอะหยังไปนี่ครับ นะครับ แล้วก็ป๋ายบ่ปอเนี่ยนะครับ คนตี้ฮักก็มีละ คนตี้เปิ้นฮักความชอบธรรมก็มีนะ คุณไปด่าทักษิณในกลุ่มไลน์อะครับ มันก็โพสต์ออกมาก็เรียบร้อยครับ นี่คือสิ่งตี้เขาเรียกว่าอาชญากรรมที่สมบูรณ์ย่อมทิ้งหลักฐานไว้เสมอ แพทยสภาก็คืออาชญากร อาชญากรรมตรงนั้นนะ ฝากไว้ตวยกั๋นแล้วกั๋นนะครับ มาดูเพลงเนาะ เพลงก่อนตี้เฮาจะมาเข้าสู่ข่าวสารนะครับ ในช่วงต่อไปนะ มาเพลงตี้แม่น้อยดอนเจียงนะ เปิ้นอยากจะฟังได้ในใจ๋ เปิ้นบ่อยากจะขอ แต่เฮาจะจัดหื้อ ดอกไม้กับก้อนอิฐของเสรีรุ่งสว่างนะครับ แล้วก็อกหักซ้ำบ่อยๆ นะ ดอกไม้กับก้อนอิฐเนี่ยจะเป๋นชลธี ทานทองเนาะ แต่อกหักซ้ำบ่อยๆ เนี่ยเป๋นของครูป๊อดนะฮะ ครูป๊อดก็คือนะ ครูอะหยังก็จื้อเปิ้นน่ะ ครูป๊อดก็คือเป๋นเปื้อนสายัณห์สัญญาเนี่ย วิไลพนม ครูวิไลพนม เจ้าของเสียงเพลงคืนนี้พี่ติดเวรนะ พบเธอที่จันทบุรีกาอะหยังต่างๆ นั่นน่ะนะครับ ชีวิตสายัณห์นี่นพนัน ขมประภาเนาะ แต่ว่าพบเธอที่จันทบุรีเนี่ย แน่นอนครับ เป๋นของอาจ๋ารย์ป๊อด วิไลพนม ซึ่งปัจจุบันเปิ้นเปลี่ยนจื้อเป๋นอย่างสักอย่างเนี่ยนะครับ มีปัญหาส่วนตั๋วบางอย่างก็ไปเปลี่ยนจื้อเหมือนกับคัมภีร์แสงทองนี่แหละครับ เอ้า มาดูกั๋นครับว่าเพลงนี้เป๋นจาใดครับ ดอกไม้กับก้อนอิฐและอกหักซ้ำบ่อยๆ แต่ก่อนแม่ตี้เปิ้น แม่สุชาดา เปิ้นเถิงแก่กรรมไปแล้วนะครับ ตี้เวฬุวันเนี่ยนะครับ เปิ้นอยู่เวฬุวันอย่างนึ่งเนี่ย แถวเนี้ยนะครับ เปิ้นชอบฟังเลยนะครับ แต่วันนี้เปิ้นเสียชีวิตไปแล้วนะครับ อ่ะ เฮามาฟังดอกไม้กับก้อนอิฐและอกหักซ้ำบ่อยๆ กั๋นแล้วกั๋นนะครับ บ่อย ถูกปล่อยให้ตรอมอุรา อาจ๋ารย์ป๊อดนี่เป๋นอารมณ์ดีนะ อาจ๋ารย์ป๊อดอารมณ์ดี อยู่เวรหน้ากองยืนมองภาพถ่าย พี่ไปหาเธอไม่ได้ อ่ะ ตะกี้เรื่องออกก๊าดยับยั้งหรือว่าการวีโต้นะครับ มติแพทยสภาสั่งทบทวนบทลงโทษแพทย์ตี้เกี่ยวกับข้องปมกับจันทร์ 14 มีรายงานว่าสมศักดิ์ เทพสุทินนะครับ รองนายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงสาธารณสุขนะครับ ในฐานะสภานายกพิเศษแพทยสภาได้ใจ๊อำนาจวีโต้ สั่งแพทยสภาทบทวนมติลงโทษแพทย์จ๋ำนวนสามคน ตี้ได้มีมตินะครับ หื้อตักเตือนและพักใจ๊ใบอนุญาต กรณีก๋านส่งตั๋วนายทักษิณ ชินวัตร อดีตนายกรัฐมนตรี เข้ารักษาตั๋วตี้จั๊น 14 โรงพยาบาลตำรวจ ระหว่างก๋านถูกคุมขังนะครับ นายกองตรีธนกฤษนะครับ จิตอารีรัตน์ ตี้ปรึกษารัฐมนตรีว่าการกระทรวงสาธารณสุขนะครับ ผมหันบ่ากี่คนครับตี้เป๋นตี้ปรึกษารัฐมนตรีตี้จะทำงานนะครับ ได้ออกหน้าออกต๋าสังคมก็มีเนี่ยครับ นายกองตรีธนกฤษเนี่ย เปิ้นฮู้จักใจ๊ซื่อนะ คนอื่นๆ นี่แทบจะบ่หันหน้านะ คนอื่นนี่แทบจะบ่หันหน้า ตี้ปรึกษารัฐมนตรีอย่างอื่นนี่นะ มันแทบจะบ่หันหน้าหันต๋าเนี่ย แต่กองตรีนี่นะ ธนกฤษ จิตอารีรัตน์เนี่ยครับ โอ้ เปิ้นออกสื่อออกข่าวออกหยังบ่อย มีก๋าน มีปัญหาเรื่องอย่างต่างๆ นี่ ตึงเรื่องกฎหมาย ตึงเรื่องสุขภาพอนามัยนี่ เฮาจะหันกองตรีธนกฤษ จิตอารีรัตน์นี่ออกบ่อยมากพี่น้อง ดังนั้นเปิ้นได้เป๋นตี้ปรึกษารัฐมนตรีว่าการกระทรวงยุติธรรม โดยพอสมศักดิ์ย้ายมาเป๋นรัฐมนตรีกระทรวงนะครับ สาธารณสุข เปิ้นก็มาอยู่ตวยนะ เนาะ ก็ถือว่าเป๋นคนตี้มีความฮู้และมีความขยันขันแข็งนะครับ เปิ้นว่า แพทยสภาจะมีก๋านประชุมนัดแรก หลังจากตี้นายกพิเศษมีหนังสือตอบกลับไปในวันตี้ 12 มิถุนายน 2568 ทั้งนี้จะต้องได้รับเสียงคะแนน 2 ใน 3 หรือว่า 47 คนจาก 70 คนในก๋านตี้จะยืนยันต๋ามมติแพทยสภาเดิมตี้จะลงโต้ษแพทย์สามคนดังกล่าว ดังนั้นกำว่าวีโต้ คือก๋านใจ๊สิทธิ์ยับยั้งนะครับ หรือว่าคัดค้าน หรือก๋านตัดสินใจ๋ฝ่ายข้างมากเนาะนะครับ โดยตี้ผู้มีอำนาจหรือตำแหน่งตี้ได้รับสิทธิ์นั้น เช่น กรณีนี้ นายกสภาพิเศษแพทยสภามีอำนาจวีโต้นะครับ มติของแพทยสภาได้นะครับ แต่ก่อนนี้มันมีไอ้ยาเนี่ยเนาะ นะ ยาตี้ป้องกั๋น เขาเรียกกิ๋นเหงื่อเนี่ย วีโต้ ดังขนาดแล้ว เดี๋ยวนี้บ่ฮู้ใจ้จะหมดไปแล้วเนาะ เอาไปสมออนเนี่ย โอ้ ต้องวีโต้อีกนะ ปะต๊ะ สุดๆ เลยนะครับ อ่ะ อันนี้ก็เป๋นเรื่องของแพทยสภาตี้ปากกาบนะครับ ปากกาบ กาบนกหวีด กาบนกหวีดไปตวยนะครับ บางคนเอาออกจากปากแต่ลืมเอาใส่ไว้ในถุงเสื้อ คือสันดานก็เป๋นสันดานอย่างนั้นนะครับ นะครับ ต๋อนนี้ยังมีโควิดนะพี่น้องเนอะนะครับ ท่าน ผอ. ดร. เพชรวัฒน์บอกว่าวันนั้นนี่นะครับ ผอ. เพชรวัฒน์ก็บอกว่ามันก็มีไอ้หยังเหรอ โควิดเนี่ยปิ๊กมาระบาดพอสมควรนะครับ มาแล้วครับ วันนี้วันแรกเนาะ แสดงว่าโหลดองของ อ่ะ เอามาอู้เรื่อง ผอ. เพชรวัฒน์ เปิ้นว่าวันนั้นนี่ ถ้ามีก๋านหื้อไปฉีดยานะ ฉีดวัคซีนเนี่ยนะครับ ป้องกั๋นโควิดนี่นะ ผอ. เปิ้นว่า เปิ้นก็เกรงใจ๋เนาะว่า แล้วแต่พี่น้อง แล้วแต่ใผจะมัน แต่ถ้าผมมีผมด่าเลยฮะ หมอตั๋วใด หมาตั๋วใดตี้มาบอกว่าคุณต้องไปฉีดยา ต้องไปฉีดวัคซีนเนี่ยนะครับ โดนด่าทันทีเลย บอกเลยนะครับ โห จะหมดความนับถือไปเลยนะฮะ แค่นี้ก็เหลือกิ๋นแล้วครับ ตี้อยู่ในตั๋วเฮาสามเข็มนี่นะ ทำหื้อเก็บเสียผู้เสียคน กู้วันนี้นะ มันย้ายไปเป๋นตี้เป๋นตี้อะพี่น้อง ย้ายไปเป๋นตี้นะครับ สมองนี่เริ่มดีละนะครับ แต่ความเจ็บอะ มันจะปวดนะครับ มันจะอยู่ตี้หั้นตี้นี่ ย้ายจากตี้นี่ ตั๋วเฮาซวามนี่จัดขะละจัด โห แหมวันบ่อยู่ละ ไปอยู่ตี้ตี๋น ไปอยู่ตี้ โอ้ ไปอยู่ตี้หั้นตี้เนี่ยนะครับ หลายๆ อย่าง ผื่นแผ่นคันนะ ผมบ่เกยเป๋นเลยแต่ก่อนนะฮะ เพราะว่าไอ้ฉีดวัคซีน พวกไอ้สันดานหมอตังหลายเนี่ยนะครับ มันก็เลยทำหื้อร่างก๋ายเฮาบ่อยู่ปกติ บ่อยู่ปกตินะ เป๋นหั้นเป๋นนี่ สิ่งตี้บ่เกยเป๋นก็เป๋นนะครับ ไปฮับเจื้ออย่างไปเลยมาจริงๆ นะ โอ้ จ๋นกระทั่งนี่ก๋ายเป๋นหืดหอบอะ ตี้เกิดเฮาเป๋นแค่ภูมิแพ้แต่ก่อนอะ เป๋นแค่ภูมิแพ้พี่น้อง แล้วมันก็พัฒนาก๋านมาก๋ายเป๋นหืดหอบ เดี๋ยวปัจจุบันนี้มีสมุนไพรดีแล้วนะครับ กิ๋นแล้วหายขาดเลยนะ หมายถึงว่าหายขาดได้ชั่วคราว เออ นะครับ กิ๋นแล้วมันก็บ่เป๋นหยังละนะครับ เออ ดีนะตี้เฮาต้องไปเซาะซื้อหาคนเดียวนะ นะครับ แต่ก็ไปโต้ษใผก็บ่ได้ละ เขาก็ฮู้ เขาเข้าใจ๋นะ ในภาวะนั้นเนี่ยมันมีอยู่สองอย่างก็คือ ในยุคของประยุทธ์อะนะครับ นึ่ง มันมีความโลภเกิดขึ้นในใจ๋ของคนตังหลายเนี่ย รัฐมนตรีคนนั้น นายกคนนี้ รองนายกคนนี้นี่ ต้องก๋านจะฮากเลือด ฮากเลือดตึงเรื่องของวัคซีน ฮากเลือดตึงเรื่องของอนามัย หมายถึงว่าหน้ากากอนามัยนะครับ บางคนก็ต้องก๋านจะหื้อมัน บ่หื้อมันแพร่ระบาด จะหื้อมันอย่างนี้น่ะ เขาก็เข้าใจ๋นะ แต่ความชั่วมันนักกว่า สิ่งตี้เป๋นอกุศลในใจ๋ของรัฐบาลชุดประยุทธ์มันนัก ความชั่วมันนักกว่าความดีนะ ความชั่วมันนักกว่าความดีแน่นอนนะครับ มันก็เลยเอาเฮาเนี่ยไปเป๋น เขาเรียกว่าอะหยังอะ สร้างทุกเรื่องสร้างอย่างฮะนะ ทุกอย่างทุกอย่าง หื้อมันเป๋นเรื่องเป๋นราว บ่ไปฉีดก็บ่ได้ ไปแอ่วไหนก็บ่ได้ ไปอะหยังก็บ่ได้นะครับ มันเป๋นข้อบังคับไปในตั๋ว แต่สุดท้ายแล้วนะครับ บริษัทต่างๆ ตี้เฮาเอามาฉีดเนี่ย เปิ้นยอมฮับแล้วว่ามันบ่ดี มีผลข้างเคียงอย่าง 100% เลือดหนืดก็มี อะหยังก็มี บางคนฉีดแล้วก็ต๋ายไปเลยก็มี มันได้ต๋ายเพราะโควิดอะ คนตี้ต๋ายโควิดบ่เต้าใด แต่มันต๋ายเพราะมันไปฉีดวัคซีนนี่แหละครับ ต๋ายก่อนนะ นักกว่าด้วยซ้ำไป โควิดก็มีตี้มันต๋ายนะครับ มันลงปอด มันลงหยังไปแล้วน่ะ ฮักษาบ่ตันแล้ว ก็ต๋ายก็มี แต่วัคซีนนักกว่าครับ คนตี้ต๋ายเพราะวัคซีน คนตี้เสียผู้เสียคนเพราะวัคซีนนี่ ผมว่านักกว่าต๋ายเพราะโควิดนะครับ เพราะฉะนั้น ต๋าบาปตี้รัฐบาลประยุทธ์นะครับ รัฐบาล คสช. รัฐบาลตี้มีอนุทินร่วมโดยตั๋วนั้นเนี่ย ได้สร้างต๋าบาปไว้หื้อกับสังคมประเทศไทยแห่งนี้เนี่ย ยากตี้จะหื้ออภัยพี่น้อง คนพวกนี้เดรัจฉานยังดีกว่านะครับ เพราะฉะนั้นบ่ต้องมาบอกผมอะ ผอ.เปิ้นอาจจะกั๋วกระทบต๋ำแหน่งหน้าตี้ของเปิ้นเป๋นเรื่อง แต่ผมบ่มีต๋ำแหน่งหน้าตี้นะ ผมบอกได้ตรงๆ ว่า ถ้าใผมาบอกหื้อผมไปฉีดยา ผมจะด่าไอ้จาดหมาเลยนะ ตะเอี้ยนะครับ เออ นะครับ เอาง่ายๆ กั๋นอี้ อ่ะ มาดูครับ เรื่องของงูเห่าพี่น้อง วันนี้ เออ วันนี้นี่หันใผน่ะ ไอ้อี่น้องกิ๊ดน่ะ เป๋นไอ้พวกไอ้น้องนะครับ ลุกขึ้นอภิปรายหนุนงบประมาณปี๋ 2569 แสดงว่าโหลดองตี้มัน โหลดองตี้ของพรรคประชาชนตี้มันดองน้องกิ๊ดนี่ไว้นี่บ่ได้ผลน่ะ อี่น้องนี่ลุกขึ้นมาอภิปรายหนุนงบประมาณเฉยเลยอะ น่าจะใจ๊โควต้าของพรรคกล้าธรรมอะ เออ อันเนี้ยมันมีหลายๆ อย่างครับ ในมุมมองนึ่งก็ว่า เฮาก็บ่ชอบนะ งูเห่าอะหยังก็ต๋าม งูจ๋องเฮาก็บ่ชอบนะ แต่ว่าบางเตื้อเนี่ยนะครับ มันก็บ่สมเหตุสมผลเนาะ คนตี้บ่เกยมีความผิดอย่างหมออ๋องเนี่ย คุณยังขับได้อะ อันนี้มีความผิดแล้วคุณยังบ่ขับอะ เออ ถ้าคุณดีแต๊ คุณเก่งแต๊ คุณว่าคุณแม่นเป๊ะๆๆ เนี่ย หมออ๋องเปิ้นก็มีความผิดหยังสักอย่างอะ แต่คุณยังไปขับเปิ้นได้อะ แล้วไปอยู่พรรคอื่นเหีย เออ แต่คุณทำนะ คุณทำเพื่อประโยชน์ เพื่อตี้จะหื้อหมออ๋องนั้นยัง นะครับ รักษา นะครับ รักษาต๋ำแหน่งรองประธาน นะ สภาไว้ได้อยู่นะ นั่นก็เพื่อประโยชน์ใช่ไหมก่อครับ เออ อันนี้ก็เพื่อความสะใจ๋ของพวกคุณน่ะ แต่คุณดองได้แค่จื้อว่าจะดองครับ แต่ว่าคนเฮาเนี่ยมันมีลมหายใจ๋ มันมีชีวิต มันมีจิตใจ๋ มันมีความกึ๊ด นะ ผมว่าพรรคการเมืองตี้บอกว่าเป๋นประชาธิปไตยเนี่ย ผมว่ายิ่งกว่าบุริตบูโรแหม นะ กว่าจะเข้าหาได้แต่ละคนเนี่ย ก็อันนี้แง่กึ๊ดมันบ่ฮ้องมาอู้อี้แหละครับ ดังนั้นก็ อ่ะ ดูกั๋นต่อไปพี่น้อง เออ อ่ะ ก็ขอ มาดูตี้เรื่องนะครับ ของธรรมอะ ปี้น้อง ธรรม เปิ้นบอกว่าก๋านกระทำของธรรมนี่มันเป๋นก๋านแก้แค้นเรื่องส่วนตั๋ว นี่ดูว่าเปิ้นแก้แค้นอย่างใดปี้น้อง มันมีหน้าต่างด้าน หน้าต่างโลก เปิ้นว่า ยิ่งนานวันความขัดแย้งระหว่างนายโดนัลด์ ทรัมป์ ประธานาธิบดีสหรัฐ และมหาวิทยาลัยเก่าแก่ระดับนะ ไอวีลีกนะครับ อย่างฮาร์วาร์ดนะครับ ฮาร์วาร์ด หรือว่าฮาร์วาร์ดนี่นะครับปี้น้อง เริ่มรุนแรงลุกลามบานปลายนักขึ้นทุกขณะ นับแต่ผู้นำสหรัฐประกาศศึกด้วยคำขู่จะถอดสถานะองค์กรบ่แสวงหากำไรของฮาร์วาร์ด ไปจ๋นเถิงก๋านระงับเงินจ้วยเหลือจากรัฐบาลกลาง 3,000 ล้านดอลลาร์ รวมทั้งสั่งห้ามบ่หื้อฮับนักศึกษาต่างชาติตึงหมด จ๋นล่าสุดคำสั่งนะครับ ไปยังสถานทูตทั่วโลกระงับก๋านนัดหมายทำวีซ่านักเรียนทั่วโลก คำกล่าวอ้างตี้ว่าฮาร์วาร์ดเป๋นแหล่งบ่มเพาะแนวคิดต่อต้านชาวยิวหื้อแพร่กระจายนักขึ้น รวมทั้งล้มเหลวในก๋านจัดก๋านกับก๋านชุมนุมสนับสนุนปาเลสไตน์นั้น ฟังดูบ่สมเหตุสมผลสักเต้าใด สังคมอเมริกันต่างสงสัยและตั้งคำถามเถิงแรงจูงใจ๋ของผู้นำสหรัฐว่ามันเป๋นเพราะอะหยัง จึงลุกขึ้นมาเปิดศึกกับสถาบันก๋านศึกษาจั๊นเลิศของประเทศอย่างเอาเป๋นเอาต๋าย แบบขบบ่ป่อย ขบบ่ป่อยคือหมานะปี้น้อง รวมเถิงนะ นายเซลดอน ไวท์เฮาส์นะครับ วุฒิสมาชิกพรรคเดโมแครตจากรัฐนะครับ ไอร์แลนด์ โรดไอร์แลนด์นะครับ โพสต์ข้อความบนโซเชียลมีเดียว่า เป๋นนัยยะว่าประธานาธิบดีสหรัฐอาจจะทำไปเพื่อแก้แค้นส่วนตั๋ว เพราะว่าเดโมแครตก็เป๋นตรงกันข้ามกับรีพับลิกันนี่เนาะ ไอ้ทรัมป์มันอยู่รีพับลิกันนี่แหละ แม่นก่อ มีข่าวลือแพร่สะพัดตางออนไลน์ตั้งแต่ช่วงก๋างเดือนเมษามาว่า บารอนทรัมป์นะครับ ลูกบ่าวคนน้อยนะครับ คนหล้าเนาะ ลูกบ่าวคนหล้าของประธานาธิบดีสหรัฐวัย 19 ปี๋ ถูกปฏิเสธจากมหาวิทยาลัยจั๊นนำหลายแห่ง อย่างโคลัมเบียนะครับ สแตนฟอร์ด และฮาร์วาร์ดนะฮะ ข่าวลือหนาหูจ๋นโฆษกของสำนักงานของนางเมลาเนีย ทรัมป์นะครับ สุภาพสตรีหมายเลขหนึ่งของสหรัฐ เผยผ่านสื่ออย่าง US Today ปฏิเสธชัดเจน ยืนยันว่าบารอนบ่ได้ยื่นใบสมัครเข้าเรียนตี้มหาวิทยาลัยฮาร์วาร์ด แต่ก็บ่ยอมตอบว่าบารอนถูกปฏิเสธก๋านเข้าเฮียนตี้มหาวิทยาลัยโคลัมเบียนะฮะ โคลัมเบีย หรือว่าสแตนฟอร์ด โตยก่อนะ จะใดก็ต๋ามครับ ปัจจุบันลูกชายหัวแก้วหัวแหวนของผู้นำสหรัฐก่ำลังศึกษาอยู่ตี้นะครับ คณะบริหารธุรกิจสเติร์น มหาวิทยาลัยนิวยอร์ก ต่างจากบิดาและนะ ต่างจากป้อและบรรดาปี้ๆ ตี้สำเร็จก๋านศึกษาจากมหาวิทยาลัยเพนซิลเวเนีย หรือมหาวิทยาลัยจอร์จทาวน์ โดยประธานาธิบดีโดนัลด์ ทรัมป์นะครับ และก็โดนัลด์ ทรัมป์ จูเนียร์เนาะ หมายว่าทรัมป์ จูเนียร์ บุตรคนโต และเอวานกา ทรัมป์นะ ลูกสาวคนใหญ่คนโต จบจากมหาวิทยาลัยเพนซิลเวเนีย ส่วนเอริก ทรัมป์ และทิฟฟานี ลูกสาวคนน้อย ลูกสาวคนหล้า จบก๋านศึกษาจากมหาวิทยาลัยจอร์จทาวน์ อันนี้ทำเพื่อแก้แค้นส่วนตั๋ว ลูกเข้ามหาลัยบ่ได้นะครับ ป้อแค้นแตนเว้ย ป้อแค้นแตนนะครับ อันนี้ก็เรื่องของนะครับ เรื่องของทรัมป์นะครับ ปี้น้องมาดูเรื่องวีรกรรมของหมาแก่ปี้น้อง วีรกรรมของหมาแก่ปี้น้อง นะครับ วีรกรรมของหมาแก่ เปิ้นมีเป๋นนิทานกริมนะ นิทานกริม มียาคอบและวิลเลียมเป๋นคนเขียนนะครับ อาสา ขอจิตเมธ เปิ้นแปลเนาะ แล้วก็มีก๋านพิมพ์ตี้ต้นอ้อนะครับ เปิ้นบอกว่าจื้อสุลต่านเฒ่า มันมีจาวไฮ่นะครับ ผัวเมียเลี้ยงหมาจื้อสุลต่าน จ๋นมันแก่เฒ่า วันนั้นจาวไฮ่ผู้ผัวอู้กับเมียตี้ประตู๋บ้านว่า วันพูกนะ เฮาจะยิงไอ้สุลต่านขว้างละ โห เมียเปิ้นบ่หันตวย เมียบอกว่า ฉันกึ๊ดว่านะ เฮาควรเลี้ยงมันจ๋นกว่าจะต๋ายไปตวยกั๋น เนี่ย แต่ไอ้ผัวมันก็ยังยืนกรานนะครับ เออ มันบอกว่า เธอก็หมาแก่ฟันหมดปากขโมยนะฮะ มาบอกใหม่ บอกหื้อไอ้สุลต่านนี่นะ ว่ามึงเนี่ยมันก็หมาแก่ฟันหมดปาก ขโมยก็บ่กั๋วนะ โจ๋รก็บ่กั๋ว เลี้ยงไว้ต่อไปมันก็เปลืองข้าวป๋าข้าวสุกบ่ดายนะ ตางด้านหมาเฒ่านี่นอนตากแดดอยู่ใก้ๆ ได้ยินตึงสองผัวเมียอู้กั๋นกู้กำ มันก็เลยฮู้สึกเศร้าใจ๋ตี้ฮู้ว่า พรุ่งนี้จะทำไฉน พรุ่งนี้ก็แล้วหนอจะต๋ายแล้ว พรุ่งนี้จะเป๋นวันสุดท้าย เย็นวันนั้นมันก็เลยแอบเข้าป่าไปหาหมาป่าตี้เกยแอบคบหากั๋นเป๋นเปื้อนตี้แสนดีกั๋นมาเมินแสนเมิน โอ้ ไอ้หมาป่าตั๋วนั้นก็ว่า เป๋นหมารุ่นหลานนะ ใจ๋เย็นเต๊อะลุง แน่ ใจ๋เย็นเต๊อะ นะ หมาป่าน้อยอู้ว่า ผมจะจ้วยหื้อลุงป๊นตุ๊กข์ ขอเวลาผมกึ๊ดสักหน้อยเน่อ นี่ละ หมาป่าสาธยายแผน บ่ยอกย้อนซับซ้อนนัก หมาเฒ่าฟังแล้วก็เข้าใจ๋ เมื่อเจ๊ารุ่งขึ้น เมื่อจาวไฮ่นะครับ แม่ญิงเนี่ย ปาลูกน้อยไปตัดหญ้าขณะตี้ทำงานก๋างแดด เขาก็เอาลูกละอ่อนไว้ตี้ใต้ต้นไม้ฮิมฮั้ว สถานการณ์นี้หมาเฒ่ายังมีงานทำว่ะ มันเฝ้าลูกของสองจาวไฮ่ เมื่อแผนก๋านเริ่ม หมาป่าตั๋วน้อยนั่นก็ หมาป่าตั๋วรุ่นหลานก็ย่องเข้ามาคาบลูกคนเล็กนะครับ คนหล้าคนน้อยของนะครับ แม่ญิงคนนั้นไป หมาเฒ่าก็ล่นตวยนะครับ หมาป่าคายออก คายละอ่อนจากปาก หมาเฒ่าก็คาบมา นะครับ ลูกสาวจาวไฮ่ก็ปิ๊กมาตี้เดิมปี้น้อง โอ้ย สองผัวเมียจาวไฮ่นี่ก็แน่ใจ๋ว่าเจ้าสุลต่านเฒ่านี่เนี่ย มันได้จ้วยลูกตั๋วเก่าไว้เนาะ เออ ผัวก็เลยเลิกกึ๊ดตี้จะยิงสุลต่านเฒ่าขว้าง ก็เลยก้มลงกอดสุลต่านเฒ่า ปากก็พร่ำว่า เออ ต่อไปเนี่ย เฮาจะบ่หื้อเจ้าเนี่ยทำงานลำบากยุ่งยากแหมแล้ว เฮาจะเซาะหาข้าวป๋าอาหารก๋านกิ๋นอย่างดีหื้อเจ้าตลอดชีวิต นี่ พอปิ๊กเถิงบ้านปี้น้อง จาวไฮ่นะ ป้อจายนี่นะ ผัวแม่นี่นะ ก็ต้มซุปเนื้อนะครับ ป่นขนมปัง หื้อสุลต่านเฒ่ากิ๋น โดยบ่ต้องเคี้ยว เอาหมอนบนเตียงมันนอนมาวางหื้อมันนอน ปะตุ๊ตุ๊ตุ๊ สุลต่านเฒ่าสุขแสนสบายเกินกว่าตี้มันเกยกึ๊ดไว้ปี้น้อง โอ้โห นี่เป๋นแผนก๋านของไอ้หมาหนุ่มนะเนาะ วันเวลาแห่งความรื่นรมย์ผ่านไปบ่เมิน หมาป่าก็แวะมาเยี่ยมแสดงความยินดี แต่ความยินดีในครั้งนี้มันมีราคาปี้น้อง มันบ่มีอะหยังในโลกนี้ได้ฟรีนะ มันต้องลงทุนนะ เพราะว่านี่นะลุง เนี่ย สุ้มเสียงของหมาป่าเนี่ย ตี้เล่นตี้แต๊นะ ถ้าบังเอิญคืนนี้เนี่ย ผมใค่อยากแกะตั๋วอ้วนๆ ไปสักสองตั๋วเนี่ย ใค่กาบไปอะ ใค่กาบไปกิ๋นสักสองสักตั๋วเนี่ย ลุงแกล้งเอาหู เอานา แกล้งปิดหูปิดต๋า บ่ได้ยินเหียพ่องได้ก่อหา อี้ละ ไปหยอก ไปสัพยอกอะ โอ้ เรื่องนี้มันลำบากนะ เปิ้นว่านะ เออ นะครับ อย่าลืมว่าสุลต่านเฒ่าเป๋นหมาตี้ซื่อสัตย์นะ ซื่อสัตย์ขนาดละ โอ้ย ลุงคงยอมทำต๋ามตี้มึงขอบ่ได้ละ ไอ้หลานเหย นะ หมาป่าก็กึ๊ดว่าสุลต่านผู้เฒ่านะ อู้ขอไปทีนะ กึ๊ดว่าอู้แต๊บ่แต๊ บ่ฮู้แต๊ บ่อู้แต๊นะ อู้ไปเล่นนั่นน่ะ ในค่ำวันนั้นมันก็ย่องเข้ามาตั้งท่าตี้จะเข้ามาลักเอาแกะไป แต่จาวไฮ่บ่ฮู้เรื่องนี้ จากท่าทีตี้สุลต่านเฒ่าแสดง เขาก็เตรียมสากต๋ำข้าวเอาไว้ พอหมาป่าเข้ามาใก้ มันก็ฟาดใส่โคมใหญ่เลย หมาป่า นะครับ กระโจนหนีแบบสุดชีวิต มันตะโกนฝากความแค้นเหมือนกับไอ้ธรรมว่านะ ไอ้หมาจัญไร มาเมินเนี่ย คิงจะต้องโดนดี แบดท้อ เจ๊าวันต่อมา หมาป่าส่งเปื้อนหมูป่า มาต๊าสุลต่านเฒ่านะ หื้อไปสางแค้นกั๋นในป่า บอกกติกาหื้อหาเปื้อนเป๋นผู้ช่วยไปได้ตั๋วนึ่ง ปี้น้อง เถิงเวลานัดสุลต่านเฒ่าก็ได้แต่แมวเจ็บขาขะเยก เตียวบ่ค่อยได้เต้าใด ไปเป๋นผู้ช่วย หมาป่าและหมูป่าหันมาแต่ไก๋ ปี้น้อง หางแมวนะครับ หางแมวขาเจ็บ เขียวจี๊โด ปี้น้อง เหมือนหมาเฒ่า ถือดาบเล่มยาวนะครับ เวลาแมวเจ็บก้าวเดินสามขาก็หันเป๋นสูงๆ ต่ำๆ นี่ พวกมันกึ๊ดว่าสุลต่านนะครับ ก้มคว้าก้อนหินขว้าง มันก็เลยฮู้สึกกั๋ว หมูป่าก็เลยคลานเข้าไปซุกในก๋องใบไม้แห้ง แน่ หมาป่าปีนขึ้นบนต้นไม้ เมื่อสุลต่านเฒ่าและแมวนะครับ นะ แมวตี้เป๋นกู้เนี่ยมาเถิง จึงบ่หันคู่ต่อสู้ แมวนะครับ หันหูหมูป่าในก๋องหญ้าแห้ง ก็โผล่ออกมาแล้วก็กึ๊ดว่าหนูนะ กระโจนพรวดเข้าไปกัด ปี้น้อง ก็กึ๊ดว่าเป๋นหนูอะ มันก็เลยกระโดดเข้าไปขบ หมูป่าฮ้องลั่นแล้วก็ล่นออกไป ปากตะโกนว่า ตั๋วก๋านอยู่บนต้นไม้ ตั๋วก๋านอยู่บนต้นไม้นะครับ หมาป่าฮู้สึกอายตี้แสดงความขี้ขลาดนะครับ ของตั๋วเก่าออกมา ขอโต้ษและขอเปลี่ยนกติกา ขอปิ๊กมาเป๋นเปื้อนตี้ดีต่อกั๋น ปี้น้อง นิทานสุลต่านก็จบลงตรงสอนหื้อฮู้ว่า อย่าดูแคลนหมาแก่นะ ตี้บ่มีฟันในปาก จะงับใผบ่เป๋น ปี้น้อง ก็ระวังหื้อดีกั๋นแล้วกั๋นนะครับ จะไปประมาทเน่อ เขาเรียกว่า คนแก่คนเฒ่าบ่ป๊าวหมูสี เปิ้นว่า จ้องใจ๊มันมีขูดใส่ข้าวต้มนะครับ แก๋งป๋าใส่ตูน ลำเปื้อใส่ส้ม บ่ใจ้กำลมหลอกโม้ ขะโยมจะดีบ่มีลุโล้ เหมือนพร้ามีดโต้คมงาม ก็เพราะตุ๊พะบ่ละติดต๋าม กำสอนดีงามอบรมบ่มหื้อ ลูกเต้าจะดีป้อแม่ยืนยื้อ หื้อความการุณหนุนก๊ำ สังเกตเหลียวแล เตียวตางข้ามน้ำ ผ่อคนตี้ข้ามเป๋นนาว ไต่ขัวบ่ป๊น อย่าส้นเปิบเปล่า ห่มก้นยนต์ฮาว จ้างเต้าล้มได้ เป๋นเจ้านายดี มีบ่าวเหนือใต้ เขาตึงบ่ไปหนีละ ขี้ไหม้หมาหอม ลุมต๋อมเปิ้งปะ ลู่กั๋นอยู่หั้นเน่อนาย เนี่ย ขี้ไก่ลูกเจ๊า ขี้เหล้าลูกขวาย ขี้เล่นก็ดาย เข้าง่ายจ้างกั้น ขี้ควายหลามหาง จ้างบ่เป๋นปั้น แหลวฮาดก้นมันปี้น้อง เปิ้นว่า นะ ขี้กั๋ว นะ ขี้ค้านเจ็บหัว ขี้กั๋วเจ็บต๊อง หาเหตุแห่งฮ้องแอ่วเลิง เปิ้นว่า ข้าวเม็ดน้อยมักลอดต๋าเหิง ควายปอนเลิง มักเจื้อกเส้นน้อย แตงบ่ขึ้นเรือน แตงบ่ขึ้นซั้ง เรือนดินต่ำต้อย แม่นต๋ามฮีตฮอยแต๊ตั๊ก นี่ไปประมาทเน่อนะ ของเหล่านี้เนาะ อ่ะ ได้ฟังละ เพลงของเสรีก็ฟังละ ค้างเพลงของธานินทร์เนาะ ธานินทร์ อินทรเทพนะ แม่ปานิดานะ ปานิดาเปิ้นขอฟังมา เอ้า ก็หื้อเหียสามเพลงเลยเนาะ เป๋นเพลงตี้มาในยุคใก้ๆ กั๋นนะครับ มายุคใก้ๆ กั๋น คือ น้ำตาร่วงหลังพวงมาลัยเนี่ยนะครับ แล้วก็ขาดฉันแล้วเธอจะรู้สึก นี่มาตวยกั๋นเลยนะครับ แล้วก็เพลงตี้จะมาก่อนก็น่าจะเป๋นเพลงคนใจ๋หิน น่าจะมาก่อนนะครับ ง่ายนักหรือนะ อ่ะ เอามาฟังเนาะนะครับ ธานินทร์ อินทรเทพ สามเพลงนะครับ ติดต๋ามได้ เดี๋ยวเฮาก้อยมาแหมช่วงนึ่งเนาะ ขอบพระคุณท่านพระครูสมุห์วิศวัตร วรกิจโจนะครับ ตี้ถ่ายอะไรว่าลายเสียงออกไปตางคลื่น 104.50 เมกะเฮิรตซ์นะครับ ก็หวังว่าป้อพี่น้องเฮาจะได้ฮับฟังกั๋นอยู่นะครับ